ARTV తెలుగు. పోలీసులు అంటే చలానాలు వేస్తారనే అపోహలను పటాపంచలు చేస్తూ జగ్గయ్యపేట టోల్గేట్ వద్ద ఇద్దరు సబ్ ఇన్స్పెక్టర్లు మానవత్వం చాటుకున్నారు. హెల్మెట్ లేకుండా ప్రయాణిస్తున్న ఇద్దరు సోదరులకు జరిమానా వేయకుండా ప్రాణాల విలువను వివరించి చైతన్యపరిచారు. హైదరాబాద్ నుండి విజయవాడ వెళ్తున్న ఇద్దరు సోదరులను జగ్గయ్యపేట టోల్గేట్ వద్ద ఎస్ఐలు ఎస్ మణికంఠ, ఆర్ శ్రీనివాసరావు ఆపారు. హెల్మెట్ లేకపోవడాన్ని గుర్తించినా చలానా వేయలేదు. మాకు ఫైన్ ముఖ్యం కాదు, మీ ప్రాణాలు ముఖ్యం, క్షేమంగా ఇంటికి వెళ్ళండి అంటూ సోదరుల్లా కౌన్సిలింగ్ ఇచ్చారు. హెల్మెట్ తెచ్చే వరకు 10 నిమిషాలు అక్కడే ఉండి ప్రాణాల విలువ వివరించారు. పోలీసులంటే చలానాలే కాదు, ప్రజల క్షేమం కోరేవారు ఉన్నారని ఈ ఘటన నిరూపించింది. మానవత్వం చాటుకున్న ఎస్ఐలు, సిబ్బందికి బాధితులు కృతజ్ఞతలు తెలిపారు.